달라. 따다단. 해골이. 따다단. 해골이 약간 달라. 부락치지마 하영아 진짜? 진짜 해골이 약간 느낌이야. 참좋아. 근데 이거 왜 여기 뚫려있어? 아니 그 뭐야? 밑쪽, 아니 그 밑쪽, 아니 그 밑쪽. 따라. 안다는데? 아니 이게 아니. 아 거기 말고 거기 말고. 애초에 해골 대가리가 달라. 샤드스케이프 40에서 100. 애초에 키브로스 같은 대가리가 경우는 달라. 외우는 느낌 아닌가? 근데 이거 왜 코 뚫려있어 해골이? 키브로스 볼 때마다 이거 듣는 건데 얘는 뚫려있는 게 더 어떻게 나는 계속 찾는.